ఒక తాత నాగలక్ష్మి అనేవాళ్ళు అక్కడ వేసుకుంటా ఉంటే అడ్డం వచ్చి శ్రీకాంత్ అనే విఏఓ అడ్డం వచ్చి కేసులు పెట్టడం జరిగింది. దానికి వీళ్ళు ధైర్యంగా పోయి మాకు పట్టాలు ఉన్నాయి, మీరెవరు అడ్డం రావటానికని పోలీస్ స్టేషన్లో అడిగితే పోలీసు వారు సిఐ గారు రెవెన్యూ వాళ్ళకి రాస్తే రెవెన్యూ వాళ్ళు మళ్ళీ సిఐ గారికి అవి వాళ్ళ పట్టాలేని అని చెప్తే వాళ్ళు ధైర్యంగా ఈరోజు వేసుకుంటున్నారు. అదేవిధంగా అందరికీ నేను చెప్పింది ఏంటంటే మీరు ధైర్యంగా వేసుకోండి, నేను హైకోర్టు నుంచి కూడా చేసుకొచ్చే ధైర్యంగా వేసుకోండి అని నేను ప్రతి ఒక్కరికి ధైర్యం చెప్తున్నానే కానీ నేను మీ దగ్గర ఉండి నేను వేయాలంటే నేను నా వల్ల కాదు, మీరు వేసుకోండి అని చెప్తున్నాను. అది తప్పుగా భావించి వాళ్ళని లోబర్చుకొని సకలాంగులు వచ్చి ఆక్రమించేసి మమ్మల్ని బలవంతంగా కేసులు పెడతామని భయపెట్టి ఇన్ని చేసిన అతను 100 పట్టాలు నేను అమ్ముకున్నానన్నాడు. అసలు ఆడ ఎన్ని పట్టాలు ఉంటాయి అతనికి తెలుసా? వికలాంగుల లేఅవుట్ అంటే ఎంతో తెలుసా? అసలు వికలాంగుల లేఅవుట్ ఎక్కడెక్కడి నుంచి వచ్చిందో తెలుసా? ఏ సర్వే నెంబర్లో ఉందో తెలుసా? ఎన్ని పట్టాలు ఉన్నాయో తెలుసా? ఇవేమీ తెలియకుండానే నా మీద ఒక అసభ్యకరంగా అవమానకరంగా వికలాంగుల మీద అవమానకరమైన వ్యాఖ్యలు అవన్నీ అలాంటి వ్యాఖ్యలు చేసి ఆ విధంగా నా మీద ఒక దుష్ప్రచారం చేయటము అది ఎంత మాత్రం సబ్బు కాదు. నేను ఎవరికాడ చందాలు వసూలు చేసుకోలేదు, నేను ఎవరికా పట్టాలు అమ్ముకోలేదు. ఎవరినైనా చూపించి నేను అమ్ముకున్నట్టే డైరెక్ట్ నేను అమ్ముకున్నాను అని ఒకరిని నిరూపిస్తే మీ సమక్షంలో నేను దేనికైనా బాధ్యత వహిస్తా అంతేగాని ఏదో బెదిరించే దానితో ముందుగానే చెప్పినట్లు బెదిరింపులు చేసి అవి చేసి ఇవి చేసి భయంకరమైన చేష్టాలు చేస్తూ అసలు సకలాంగులకి ఏం హక్కులు ఉన్నాయి మా వికలాంగులు లేఅవుట్లోకి రావడానికి? సకలాంగులు తీసుకొచ్చి వేసిపించడం లేదో అది మీరందరూ మీకు తెలిసే ఉంటుంది. మీ అఖిలపక్షం వచ్చి 2 సార్లు ఆడ ఎంక్వైరీ చేసుకుంది, మన ప్రెస్ వాళ్ళు కూడా ఇచ్చున్నారు. నా మీద దౌర్జన్యం చేసి చంపిపోతే నేను డిఎస్పీ గారికి ఇచ్చాను. ఇవన్నీ చేసుకొని నన్ను వేధించి ఏదో రకంగా తొక్కి భయంకరమైనట్టు వేధింపులు చేసి ఆత్మ హత్య చేసుకుంటాడులే మనం చేసే బెదిరింపులు. కానీ ఒక తీవ్రమైనటువంటి లోన కుటిలమైనటువంటి భావం ఉండబట్టి అతను నా మీద ఆ విధంగా సకలాంగులు తీసుకొచ్చి నిన్న చూడండి అందరూ సకలాంగులే ఉన్నారు, ఏదో కొద్దిమంది మాత్రం వికలాంగులు ఉన్నారు. కానీ వాళ్ళలో నేను చెప్తున్నాను, ఒక ఆమె ఏం చెప్పింది, జాన్ సురేష్కి అమ్ముకున్నాను 40,000 కనంది. జాన్ సురేష్ ఎక్కడ? జాన్ సురేష్ ఇదిగో నేను 40,000 అమ్ముకున్నానా? అతను పొజిషన్లో ఉన్నాడు, పొజిషన్లోకి ఇచ్చారు 2016లో. ఆమె ఈ రోజుకి కూడా ఇదిగో కోర్టు నుంచి తెచ్చానమ్మని 4 సార్లు చెప్పినా కూడా, కోర్టు నుంచి తెచ్చాను అని చెప్పినా కూడా ఆమె వేసుకోకుండా ఆరోపణలు చేయటం ఏంది? మీకు అందరూ చూపించా, ఇదిగో రావూరి లక్ష్మి, ఇదిగో ఇది ప్రొసీడింగ్స్. ఈ ప్రొసీడింగ్స్ చూసుకోవాలి. ఇది ప్రభుత్వ ప్రొసీడింగ్స్, దీంట్లో ఉన్నాయి పేర్లు, మీరు చూసుకోండి. రావూరి లక్ష్మి లేఅవుట్ మొత్తం ఎన్ని ప్లాట్లనా? ఇదిగో రావూరి లక్ష్మి 279 కేటాయించారు. అంతకుముందు ఆమెది 317, 305 సవరించారు. ఇదిగోండి సవరించింది. నేను ఎక్కడ ఆయనకు అమ్ముకుంది? ఆమె కట్టుకోకపోతే అదే ప్లేస్లో మాకు ఉండేటటువంటి 120 దాకా ఉంటే మాకు అప్పుడు 99 ఇస్తే 10 వాళ్ళు పట్టాలు లేని వాళ్ళు కూడా వేసుకున్నారు, వికలాంగులే వేసుకున్నారు. వాళ్ళకి పొజిషన్లు వస్తాయని అది తప్పే ఉంది. మాకు ఆ రోజు పట్టా నెంబర్లు ఇవ్వలా, మమ్మల్ని పొజిషన్లోకి వెళ్ళమన్నారు, మేము పొజిషన్లోకి వెళ్ళిపోయాం. అది తప్పే ఉంది. ఆర్డీఓ రెవెన్యూ వాళ్ళు చెప్పారు. ఇది మొదట నుంచి తెలుస్తుంది. ఇది పట్టాలు రాశారు విలేకరులుగా, అప్పుడు సీనియర్ విలేకరులు ఉన్నారు, వాళ్ళ ముందే రాశారు. అందరూ కౌన్సిలర్ లాగా ఇంత కట్ట ఇచ్చేసి వాళ్ళు ఇష్టం వచ్చినట్టు ఒక్కొక్కటి 2-3 ఇచ్చేసి దాన్ని రికార్డులో చెప్పటం కాదు. మాకు పట్టాలు ముందుగానే రాసి ఇచ్చారు. ఇది ఎవడుగా మార్చి అమ్ముకోవటం, అతనికి అనుభవం ఉంది కావాలా, మార్చి అమ్ముకుంటున్నాడని. నాకు లేదు, నాకు ఈలు కూడా కాదు, నాకు లేదు ఈలు కూడా కాదు. ఎలాంటి టెక్నికల్ లేకుండా నా మీద ఎలా ఆరోపణలు చేస్తారు? ఇది గౌరవంగా వికలాంగులు అవమానించటమే కదా. వికలాంగులు మీదకి రావటం ఏంది?
నేను ఇది ఎమ్మెల్యే గారిని తప్పుదో పట్టిస్తున్నారు వాళ్ళు. నిజంగా నేను చెప్తున్నా, ఎమ్మెల్యే గారిని తప్పుదో పట్టిస్తున్నారు.